이 안에 불닭 소스가 잔뜩 들어가 있지 모이비티 하리보 젤리 팝이다네 불닭 소스를 넣었겠다? 젤리에 불닭 소스를 넣어버렸네? 아이코 뭐라고? 불닭 소스? 으아아아 내가 그거 먹고 얼마나 매웠는데? 복수할 거야 으아아아 붕어빵 점석 쓸 놀이 우와 이거 붕어빵이다? 진짜 붕어빵 같지? 사실 이거 가짜 붕어빵 이건 팥이고 이건 녹차 이 슬라임 안에서 안에다가 넣어서 노는 거야 재밌겠지 재밌겠지 키키키키 오비키 야 오비키 어 나 오비키 박세인? 야 오비키 내가 붕어빵 사왔으니까 이거 먹어 붕어빵? 어? 붕어빵 먹고 싶었는데 텔레파시가 통했나? 키키키키 오비키 텔레파시가 통했지 오비키 먹고 매워서 깜짝 놀랄 거다 어? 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 어디서 이렇게 맛있는 걸 사왔어? 오! 붕어빵이다 음! 붕어빵 너무 맛있겠다 한번 먹어보겠습니다 물고기 물고기 Rogers 아! 예원님! 불닭이 들어있잖아 우와 불닭소스 한가득 들어있어 불닭 넣지 불닭 소스 아 매워 아 매워 아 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 90% 그러니까 너가 저번에 나한테 풀닭 넣었겠어 엉스 너 저 Ur pra say 아어 진짜 박세인 두고 보자 어떻게sin한 사이라네 사이다로 사이다 복수를 해야 되겠다 혼자 뭐하고 있었어 응 이건 붕어빵이잖아 어머 귀엽네 이렇게 조그만 붕어빵도 있었어 어 이렇게 조그만 붕어빵도 있지요 박세인 이거 미니붕어빵 먹을래 어, 이게 진짜야? 어, 진짜야 세상에, 이렇게 조그만 게 풍어빵이라니 아, 귀여워 진짜 먹는 건가? 먹으면 안 되는데 미니 풍어빵 무슨 맛일지? 뭐야, 이건 풍어빵이 아니잖아 아하하, 안 속네 뭐야, 풍어빵이 아니라 점토잖아 뭐야, 너 죽을래? 아하하, 이거 점석 쓸이야, 점석 쓸 점석 쓸이라고? 그럼 이게 슬라임이란 말이야? 어, 이건 녹차 슬라임이고 이건 점토로 붕어빵 모양을 만든 것 같아 뭐야, 너무 재밌겠잖아? 이거 가지고 뭐 보식 하려고 했지? 키, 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 키요, 미키 그래, 그럼 해봐봐 진짜 녹차 같고, 여긴 팥도 있어 팥도 있어 진짜 팥 같아, 팥 앙금 오, 우와 이제 진짜 점석 쓸 해볼게 녹차 위에 풍어빵을 올리고 우와 오, 오, 어떡해, 진짜야 팥 앙금은 살짝 넣은 후 오, 오, 오케이 이제 뭉갠다 으어, 안 돼 한다 하나, 둘, 셋 으어, 붕어빵 안녕 헉, 오, 이렇게 사라졌어 오, 팥도 오, 오, 안 돼 너무 재밌어 보이잖아 꺼내볼까 오, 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 오 우와 붕어빵 안녕 오, 한순간에 모양이 사라지다니 幫다다다니 우와 녹차- 녹차 냄세 나와 녹차에다가 팥에다가 오 색감이 변했어 우와 음악 오, 오 아!! 느낌 좋다 밥풍 가보니까 브이리 자The 이렇게 해서 밥풍 바풍약! 바풍 다시 해보겠습니다! 바풍약! 오오오! 엄청 쪄야돼! 대박! 오오오! 느낌 완전 좋아! 오오오! 바풍을 만들어 본다! 오! 바풍, 바풍 여러 개 만들어볼게! 재밌어 보이네! 나도 해보라고? 고마워! 봉아 오빠 파슬라이! 하! 녹차잖아! 냄새도 진짜 녹차같아 팥암금을 이거 다 써도 되는거야 고맙잖아 넣어주고 진짜 팥같아 붕어빵을 넣어주고 붕어빵 하나 더 넣어주고 이제 눌러줄거야 나는 파괴자 박스입니다 눌러버릴거야 재밌겠지 이렇게 안에 돼있어 뽑아보면 뽑아보면 이 안에 지금 팥이랑 붕어빵이랑 들어있잖아 재밌어 우와 우와 기쁘가 많이 생긴다 나도 바풍 만들거야 바풍 바풍 엄청 크게 만들거야 바풍 엄청 크게 만들거야 바풍이 쉽지가 않잖아 나 왜 바풍 크게 안 만들어지는거야 짜증나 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 오키님들 중에 바풍 크게 만들 수 있는 사람은 좋아요를 눌러서 알려주세요 다시 한번 도전 잘 봐 바풍 아 안되잖아 이거는 진짜 붕어빵이야 너 먹을래? 응 안소가 진짠데 그럼 내가 먹어야지 맛있는건데 음 맛있어 어 물 물 물 어 목 막혀 부어빵엔 사이다지 잠깐만 박스인 죽었어 사이다 복스로 해주지 키 키 키 키 키 키 키 키 케이 뭘 뭘 목 막히자고 오 뭐 야야야야야야 마셔 빨래줘야지 죽을뻔했잖아 응 미안 미안 킥킥킥 키 키 키 키 키 아 아 아 이게 뭐야 아 으아 하하하하하 얼굴에 다 묻었잖아 으악 사이다 복수야 사이다 복수 사이다 로 복수 νbum 사이다 로 복수 하기 대, 성 drawn 사이다 든 맛있네 오비키 너 가만히 앉을거야 으악 저 하늘의 달처럼 수놓은 별처럼 환자기는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지저귀는 새처럼 산...